ప్రముఖ సింగర్ చిన్మయి శ్రీపాద తన గాత్రం మాధుర్యంతో వేలాది మంది అభిమానం సంపాదించుకున్నారు. చిన్మయి సింగర్గాను, డబ్బింగ్ ఆర్టిస్టుగాను తన సత్తా చాటుకున్నారు. అయితే చిన్మయి గారు ట్విన్ బేబీకి జన్మనిచ్చిన సంగతి తెలిసిందే. బాబు పేరు సర్వాస్, పాప పేరు ద్రిపద. సోషల్ మీడియాలో యాక్టివ్గా ఉండే ఆమె రీసెంట్గా ఒక క్యూటెస్ట్ వీడియోని షేర్ చేసుకున్నారు. తన భర్త రాహుల్ కొడుకును నిద్రపుచ్చడం. ఆ క్యూట్ వీడియో నెటిజన్లు బాగా ఆకట్టుకుంటుంది. ఆ వీడియోని మీరు చూసేయండి. లేచిండు లేచి ఏడ్చిండు పాలు తాగిండు పడుకుండు ఓహో సర్వస్ లేచిండు